สัจจะอันหนึ่งอีกตื่มที่เนี่ย พ่อว่าอยู่นี่นะ คือความตายนี่นะ ทุกคนตายแท้ๆ นี่นะ อันนี้ความจริงแท้ๆ แหละ เปลี่ยนแปลงบ่ได้แท้ๆ แหละ อันนี้ เกิดผู้หนึ่งก็ตายผู้หนึ่ง เกิดสองคนก็ตายสองคน เกิด 100 คน 1,000 คนก็ตาย 100 คน 1,000 คน บัดนี้เฮาเลยย้านได้ บ่ย้านตาย คันย้านตายเพิ่นอยากมาเกิดบัดนี้ มันก็อยากมาตายซะเนาะคน คนเกิดมาจึงบ่มีที่พึ่งที่อาศัย มีแต่ย้านแต่กลัวกันนะท่าน ย้านทุกสิ่งทุกอย่างเฮานี่ ย้านตาย ย้านผีเนี่ย ย้านไปตกนรก ย้านหมด เห็นกระดูกคนตายก็ย้านหยังวะ คนเฮานี่ บาดดูกงัวดูกควายแล้วบ่ย้านบัดนี้ เนี่ย เอาไปต้มไว้ร้านอาหาร เขาเจ้าเห็นบ่ ดูกงัว ดูกควาย ดูกตัวหมู ดูกเป็ด ดูก เขาเจ้าต้มนะท่าน คนไปซื้อเอาก๋วยเตี๋ยวเขาเจ้า เอาหยังเขาเจ้าไปตักเอาน้ำมันมาเฮ็ดก๋วยเตี๋ยวให้เฮากิน เฮาก็ยังกินได้บัดนี้ อันดูกคนนะมันสิภาษาแม่นหยัง มันสิเฮ็ด มันย้านเฮ็ดหยัง ย้านเพราะเฮาบ่ฮู้แม่นบ่ เฮาบ่ฮู้นี่นะ เฮาย้านไปทุกอันซื่อๆ นี่นะ ย้านผี ย้านเทวดาไป ย้านหัวมันเฮ็ดหยัง ของบ่มีอะ ย้านคนจะเอาค้อนมาตีเนี่ยมันยังแม่น ย้านไปลักของเขา เขาสิจับไปเข้าคุกเข้าตารางเนี่ยมันยังแม่น อันนี้ ย้านของบ่มีไปย้านเฮ็ดหยัง ดูกงัวดูกควายเฮายังบ่ย้าน ดูกคนไปย้านเฮ็ดหยัง มันสิเฮ็ดหยังให้กระดูกอันนั้น ตายแล้วนะ มันสิเฮ็ดหยัง บอกให้มันย่าง มันย่างไปบ่ บ่ย่าง ซี้นคนนี่ก็ย้านกัน ผัวเมียอยู่นำกันนี่นะ เมื่ออยู่นำกันบ่ย้าน ตายแล้วก็ย้านกันโลดทันทีเนี่ย ขาดพี่ขาดน้อง ขาดลูกขาดผัวขาดเมียกันโลด เอาดอกไม้ไปให้ซั่นก็ มาเฮ็ดแต่บ้าน เฮ็ดไปบ้าๆ ไปซั่น คนโง่เฮ็ดจั่งซั้น มันจะได้คนฉลาดบ่นั่น ที่ไปขาดมันแม่นหยัง เขาเมื่ออยู่นำกันฮักกันแพงกัน คันตายกันแล้วก็บ่เข้าไปหากันบ่ได้นี่ ไห้ฮ้องหากัน ไห้หัวมันเฮ็ดหยัง บ่ว่าผู้ใดละ คันมันบ่ฮู้มันเป็นจั่งซั้นหยังวะ ต้องปฏิบัติให้มันฮู้ ให้มันฮู้แท้ๆ นี่นะ เมื่อมันฮู้แท้ๆ เนี่ยก็สัจจะแปลว่าของจริง จริงว่ามันมีอยู่ ที่มันมีอยู่เนี่ย เฮาหักค่อมหน้ามันไว้ซื่อๆ นี่นะ เรียกว่าเฮาทำความรู้สึก ให้ความรู้สึกนี่ไปเปิดมันออก มันจะค่อยเห็นค่อยฮู้ไปซื่อๆ นี่นะ แต่ว่าอย่าพูดอย่าคุยกันมาก ให้ความฮู้ให้มันได้ทำหน้าที่ของมัน อันอย่างพ่อว่าเนี่ย เป็นเบิดทุกคนล่ะ เจ้าหัวก็เป็น ไอ้จัวก็เป็น ผู้หญิงผู้ชายเป็นเบิด บวชก็ได้ บ่บวชก็ได้ เรียนหนังสือก็ปฏิบัติได้ บ่เรียนหนังสือก็ปฏิบัติได้ คนจนก็ปฏิบัติ คนรวยก็ปฏิบัติได้ ของปฏิบัติให้ฮู้ตัวเอง มันจึงสิบ่ปฏิบัติได้ ของมันมีอยู่ในตัวเองเนี่ย เนี่ยแหละเพิ่นก็ว่าสัจจะ อันนี้ก็ได้